อิหยังเขาว่า บ่อยู่มื้อเดียวก็สิหักค่าตรงค่าโตไปจั่งซั่นติ บ่ว่าเป็นตาสูนแท้ ไปได้อีก แล้วกูถามแน่ ไม่หยัง ให้กูถามแน่ ถามหยัง บ่ให้ก็ คันบ่ให้ คันบ่ให้นั่งสูงๆ มันจะค่อยเห็นอันนี้ ไม่หยัง คันบ่ให้เงินกูหมู่บ้าน ไม่หยัง ชีวิตกูดำเนินไปจั่งใด กูถามดู เกิดเรื่องจนได้ บอสนุพายายสาตามหานกพงศกรทั่วเวที จะมาเคลียร์เรื่องค่าโต ทักทายสวัสดี FC แฟนคลับทุกๆ ท่าน มาพบมาพ้อกันอีกแล้ว บ่คิดบ่ฝันว่าเรื่องนี้มันจะเกิดมาเป็นประเด็นอีกครั้ง มื้อก่อนนี้บอสนกโทรหาบอสนุ เป็นหยังจึงบ่มาขึ้นเวทีเสียงวิหก บอสนุเลยบอกว่าติดภารกิจอยู่อลังการโชว์ บอสนกเลยว่าคันบ่มาบ่ให้เงินค่าโต จะให้คนอื่นขึ้นแทน แล้วก็ไล่เงินค่าโตของบอสนุให้กับคนอื่น ยายสาบอกว่าข้อยฮับไปเต็มๆ ข้อยขึ้นกับหลาน ว่าซั่นเด้ ขึ้นคู่กับหลาน น่าจะเป็นขึ้นคู่กับอาอายนั่นแหละ แทนบอสนุ เงินค่าจ้างก็เลยให้ยายสาไป ว่าซั่น จริงแท้ประการใด อันนี้บ่แน่ใจ บอสนุก็เลยเดือด เอิ้นยายสามาทักมาท้วงมาถาม ก็เลยพากันตัดสินใจไปตามหาบอสนก ขึ้นเวทีก็แล้วบ่เห็น ไปซอกหาหม่องรถบ้านอาอายก็บ่มี จนไปเห็นถ่ายรูปกับ FC แฟนคลับอยู่ทางด้านหน้า ไปเคลียร์กันชัดๆ งานนี้จะได้หรือบ่ได้ บอสนุจะมีฮอยยิ้มหรือบ่เนาะ ยังจะเอิ้นว่าปกครองกันแบบหมู่แบบเพื่อน แบบพรรคแบบพวกหรือบ่ ใจจะกว้างจะใหญ่คือกับมหาสมุทรหรือบ่ งานนี้บอสนกต้องได้เดินหนี แต่สุดท้ายยายสากับบอสนุตามตื้อจนทัน เคลียร์ใจกัน ในที่สุดแล้วเหตุการณ์มันก็ออกมาเป็นรูปแบบนี้ อยากให้ทุกคนไปชมคลิปนี้นำกันสาก่อน แล้วจึงมาพ้อกันในช่วงต่อไป ไปชมพร้อมๆ กันเลย บ่อยู่มื้อเดียวมาส่งยากแท้ มันเป็นได้ก็ว่า เจ้าของรถอีหยังคือบ่มีมารยาทแท้ เป็นหยัง มีคนมาหาเจ้าจะมาเปิดประตูให้เขา ค้านลูก อู้ย นี่หลาย อันนั้น อิหยัง อิหยังเขาว่า บ่อยู่มื้อเดียวก็สิหักค่าตรงค่าโตไปจั่งซั่นติ บ่ว่าเป็นตาสูนแท้ ไปได้อีก แล้วกูถามแน่ ไม่หยัง ให้กูถามแน่ ถามหยัง บ่ให้ก็ คันบ่ให้ คันบ่ให้นั่งสูงๆ มันจะค่อยเห็นอันนี้ ไม่หยัง คันบ่ให้เงินกูหมู่บ้าน ไม่หยัง ชีวิตกูดำเนินไปจั่งใด กูถามดู บ่ได้โตนกูจักหน่อยได้ติ เขาบ่ให้ สิดำเนินไปจั่งใด เออ ก็ดำเนินไปกับผู้ชายที่ไปหาเขาอันนี้ บ่มี โอ้ย กูสิได้เงินใส่ๆ เอา มันบ่ต้องห่วง ก็คือมื้อวานนี่ 000 ข้อยเล่นตลกมันบ่ เออ ข้อยเล่นตลก เออ ข้อยก็ได้เงินค่าตัวตลก เออ ข้อยออกกับหลาน เออ ข้อยกินเงินเจ้าเรียบร้อยแล้วนะ ฮะ มื้อวานข้อยจ่ายสดเลย ติ แม่น มื้อวานกูไปเฮ็ดงาน แม่นหยัง กูไปเฮ็ดงานคือกัน ไผบอกไปบัด เอา เจ้าหน้าที่เสมียนตาเขาเจ้าให้ขึ้นไปเซ็นชื่ออยู่ทางเทิงอำเภอพุ้นน่ะ จั่งค่อยสิได้เงิน มันเป็นชื่อกู ก็เลยได้ไป เซ็นมอบอำนาจก็ได้ ปะ เนี่ย ปะ ไปไส ไปทวงเอาค่าโต วันนี้มีปัญหาหยัง มีปัญหาหยัง เสียงจากเวทีทำการแสดงสดหมอลำเสียงวิหก นกพงศกรครับ แฟนๆ ครับ พี่น้องแฟนคลับแฟนเพลงนะครับ ที่อยู่บริเวณรอบๆ ตอนนี้นะครับผม ขอสู่ด้านในนะครับ ซื้อบัตรซื้อตั๋วครับแฟนๆ ครับ เสร็จจากภารกิจแล้วนะครับ เรียนเชิญด้านหน้าเวที ณ ตอนนี้ครับ มื้อนี้ครับ ทีมงานศิลปินเฮานะครับ เพราะว่าสิเป็นพระเอกนางเอกนะครับ ทีมงานศิลปินพระเอกนะครับ สมโอทีนะครับ ผลิตภัณฑ์สบู่น้ำฟอเร่ เจ้าบอกเต้านะครับ อีแม่บ้านฮักนกพงศกร อุดหนุนเราไปเนาะนะครับ หรือว่าอีแม่จากหลายๆ บ้านนะครับผม เข้าไปอุดหนุนกันได้ แจ่วบองเต้าของเฮานะครับ ตอนนี้นะครับผม สิให้อาจารย์นักดนตรีนะครับ ได้พาม่วนพาซื่นพร้อมกับทีมงานศิลปินพระเอกนางเอกเฮานะครับ พร้อมครับ ในการเตรียมความพร้อมนะครับ ของทีมงานไฟครับ แฟนๆ ครับ อยากให้พี่น้องได้ม่วนไวครับผม โดนๆ มาหาพี่น้องเทื่อหนึ่ง อยากให้พี่น้องได้ม่วนไว เขามาเดี๋ยวจับจองที่นั่งเด้อพี่น้องเด้อ เอา เครื่องดื่มมีให้บริการนะครับ บูธสีแดงๆ จากลีโอ ขอบคุณด้วยก็แล้วกันนะครับ ที่ทีมงานลีโอคอยให้บริการด้วยนะครับ ขอบคุณพี่น้องหลายๆ ก็แล้วกันครับ ขอบคุณของฝากของต้อน พระเอกสุดฮอตพี่อ๊อด ปุญจรินทร์ พามอบความสุขให้พี่น้องกันในช่วงแรกครับผม กะยังหายังสี่อีก แม่น ไปจังใด อย่า ฉันไปเฮ็ดงานดิ แม่น เป็นไอ้ได้แล้วเลย งานเจ้าของ จะเป็นเรื่องตลกขบขันหรือบ่ ท่านผู้ชม คันถ้าว่าอิงตามกฎเนาะ ของวงหมอลำ และบ่ว่าจะวงใดก็คือกัน คันถ้าบ่มาขึ้นนั่นก็คือบ่ได้ค่าโต ทางบอสนุเนาะ เพิ่นบ่ได้มาขึ้นกับเสียงวิหกในมื้อนั้น เพิ่นก็บ่ได้ค่าโต แต่ว่าบังเอิญเพิ่นไปขึ้นกับอลังการโชว์ เพิ่นก็น่าจะได้จากอลังการโชว์ คันกรณีว่าอลังการโชว์บ่จ่าย ทางเสียงวิหกจ่าย มันก็เป็นเงินในกองเดียวกัน ท่านผู้ชมเนาะ เงินในกองเดียวกันแหละ ถึงว่าสองวงก็แล้วแต่ แต่เงินก็น่าจะมาอยู่บริหารอันเดียวกัน แต่ข้อยมองว่านี่การที่เขาเจ้าเฮ็ดแบบนี้นี่มันบ่ได้เป็นเรื่องที่ผิดต้องหมองใจกันดอก บอสนุก็น่าจะฮู้โตอยู่แล้ว บอสนกก็น่าจะฮู้โต การที่เว้าแบบนี้ก็อยากให้บอสนุไปไสมาไสก็อยากให้บอกให้คอบให้ลากันก่อนเนาะ บอสนกก็บ่แม่นว่าจะกำกันขนาดนั้น สองคนนี่เป็นหัวหน้า ไปก็ต้องได้บอกว่าเจ้าไปอีหยัง มีงานจำเป็นบ่ เพราะว่าย้านคันกรณีไปแล้วบ่ได้ไปวงสองเด้ ไปติดบะเลเซเมาทางอื่นเด้ เจอคนหลอก เจอคนตั๋วยั่วออกไปเด้ ไปเกิดปัญหาหยังขึ้นมาถึงแก่ชีวิต จักหน่อยมันจะยาก จะนำกันยากซั้นดอก ทางบอสนกก็น่าจะเป็นห่วงเพื่อนซื่อๆดอก ก็บ่ถึงขั้นว่าสิบ่ให้ดอกท่านผู้ชม อันนี้ก็น่าจะเป็นคอนทอกคอนเทนต์ สองบอสเฮ็ดออกมาซื่อๆดอก ตามที่ข้อยคิดว่าแนวนั้นหั้นน่ะเนาะ ยายสาก็มาเติมเสริมแต่งเติม ขนาดค่าก๋วยเตี๋ยวข้อย หัวหน้านกยังบ่จ่ายเลย ห่วย ข้อยสิเอาหยังไปถามนำลาวได้ ว่าซั้นเด้ จักเรื่องจริงเรื่องหลอก ผสมประสานกันไป อันนี้คือเรื่องสนุกสนานระหว่างบอสทั้งสองบอส ท่านผู้ชม FC แฟนคลับ ลุล่วงกันด้วยดีเด้อ ทั้งสองบอสเข้าอกเข้าใจกัน บอสนกกะเห็นบอสนุมาอยู่ต่อหน้าก็บ่สามารถปฏิเสธได้ ก็จำเป็นต้องได้ให้หั้นแหละ พอได้ขึ้นวงนั้น มีหลักฐานมาให้เบิ่ง ปฏิเสธบ่ได้ จำเป็นต้องได้จ่ายเงิน ท่านผู้ชม FC แฟนคลับ เอ้า อันนี้เรื่องวุ่นๆของวัยรุ่นสร้างตัว บอสนก บอสนุ แล้วก็ยายสามาผสมโรงร่วมนำกัน ก็ขอให้ทั้งสองคนนี่บริหารลูกน้องให้แบบเป็นหมู่เป็นพรรคเป็นพวก เป็นคนในครอบครัวเดียวกัน มีปัญหาหยังก็สามารถโอ้ลมกันได้ ขอให้โด่งให้ดังเปรี้ยงปัง ลากดึงเอาหลานสาวกับลูกสาวอาอาย สกุลนพร ให้โด่งดังไปอยู่จุดสูงสุดของแวดวงการหมอลำก็แล้วกัน สำหรับคลิปนี้ฝากเรื่องฮอยยิ้มของครอบครัวเสียงวิหกเอาไว้เพียงส่ำนี้ ไผมีคำตำหนิติชมคำคิดคำเห็น ก็ส่งข่าวมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ลาท่านผู้ชมไปเพียงส่ำนี้ สบายดี